উঠা দেইন, আমারে 15 লাখ টেকা দি কিনি আনছইন। চাচা, ই কামটা কেমনে করলা? চাচা, আমারে 15 লাখ টেকা দি কেমনে বেচলা? আইজ অতদিন বাদে রে ভাই দেশো আইছি, অত ভালা লাগের। দেশো আইয়া পাইছি গরম, গাছ গাছালির বাতাস, অক্সিজেন, সকলতা মিক্সার, যে ভালা লাগের রে ভাই। দেশর বাতাসটা আপনে তো আইন না, অউ দেউক্কা, অউ ফুরি কত বড় কইরা লইয়া আইছে, বুঝছইন নি? দেখা, কত দিন ধরি কই, দেশো আউক্কা, দেশো আউক্কা, বেড়াইয়া যাউক্কা। আপনে তো বিদেশ যেনে গেছইন, একবারে নিখোঁজর লাখান অইগেছইন। অউ দেউক্কা, আমরা কত সুন্দর ই যে বাড়িত আছি, কত সুন্দর একটা পরিবেশ, কত ভালা লাগে, বুঝছইন নি? অউ মেয়ে ইতা বাপ চাচা চিনবো নি ভালা টিকে, চাচা, চাচার ঘরো ভাই, ভাতিজা, আত্মীয় স্বজন ইতা চিনার দরকার আছে না নি? আপনে তো ইতা বুঝইন না। বিদেশ গিয়া আমরার একবারে মন ভুলাইয়া আপনে রই গেছইন। বুঝছি না রে ভাই, কারণ অইলো গি ঘর আর কাম, ফুড়ির ইউনিভার্সিটি, এরপরে তাইর কাম আরোটা সরকারি ইয়ে অইছে, তা দিয়ে তুমরা বুঝতায় নায়। ই দেশো কাম অইগেলে আর বাচ্চা কাচ্চারে লইয়া দেশো আওয়া সম্ভব নায়। আর এর মাঝে তারার লেখাপড়া স্টুডেন্ট, আমি তো রে ভাই অউ ফ্যামিলি, অউ তুমরারেও দেখাশুনা করা লাগে। ইবায় তুমরার কত দরকার, আমার ফ্যামিলি চালানি লাগে সকলতা, ফুড়ি এগু শিয়ান অইগেছে, ইখান তো আর বুঝরে, দেশো যে লইয়া আইতা কত সমস্যা। বুঝছি। আইজকাইলকুর দুনিয়াত জবর ইয়ো ঝামেলা, এরপরে কত বুঝরে তো ইতা কত আশয় বিষয় তো আনা আনি, আনা আনি, বিয়ার মাতে, বিয়ার মাতে বা ইতা তাই কত ভালা অয় না। শাবানা কই? আও, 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 জলদি আও। ভাইসাবরে লইয়া আইছি। ইয়া আল্লাহ, যে সুন্দর লাগে। ও, দেখো, আমরার ভাতিজি কত বড় অইছে। ওয়ালাইকুম সালাম, ভালা আছইন নি? সব ভালা আছইন? দেখো, মামানি কত বড় অইছে। যাও, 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 ঘরো লইয়া যাও। কত ভালা লাগে দেশ, হ্যাঁ? দেশর অনেক খাদা মাটি। আইও, সবাই আইও, সবাই আইও। যে নোংরা, ইতা কিতা কইন আপনে? আয়, বেটি, গো, আও, বেটি, পরিষ্কার অইবো ইতা, আইও। অনেক সুন্দর লাগবে। তো স্যার, লন্ডনর অবস্থা কিতা বা? ভাইসাবরে দেখা অইছিল নি আপনার আইবার আগে? দেখা অইছিল রে বাবা, 2 সপ্তাহ আগে। আমি কইছলাম যাইমু গি দেশো ফুড়িরে লইয়া, কনফার্ম দিছি না তানরে। অউ বালা বুরা রাস্তাত দৌড়ো মারতে আইতা, এই দেশো সময় ময় নাই, অখন তাইনও কামো যাইতা। আর আমিও শপিংও বার অইছলাম। বার অইলে বাদে অউ বালা বুরা মাতিয়া, অউ দেশর কথা মাতিয়া, অউ আইছি। তো লন্ডন তো হাছা রে বাবা, দেশ তো আগর লন্ডন রইছে না। জি। বুঝছো নি? তো ভাইসাবে আমারে কইলা তুমার চাচাজি যাইরা বা, মানে যাইতা পারো কিতা কইলা, তো মাঝে বলে আপনে কইছইন, তাইন পুরা বুঝছইন। ও আমি খবর লইলাম তো দেখি মাঝে মাঝে কইলা আপনে দেশো আইছইন। হয়। বইন বলে বলে লইয়া আইছইন আপনে আর কি, খবর পাই। লইয়া আইছি। ও ভাতিজা। জি চাচাজি। অখন হুনো কাজর কথা মাতি। ভাইসাব আইন না দেশো, আইতা আইতা কইয়া কইয়া একবারে দিন কইয়া অখন আইছইন। যাই হোক, আমরার ফুড়িও আলহামদুলিল্লাহ শিয়ান অইগেছে, বুঝছইন নি? অখন কইছলাম দেশো অনুষ্ঠান গাইলিতাম, কারণ বিদেশ গাইলে তো আমরা পাইতাম নায়, আত্মীয় স্বজন কেউ দেখতাম নায়। জি, জি। আর দেশো গাইলে সবে মিলে আমরা একটা পাই ফুর্তি করলাম। ইটা চাচাজি আলহামদুলিল্লাহ খুশির খবর বা। আর আপনে একদিন মাতছিলা, আচ্ছা, কইছিলা যে, আর চাচাজি, ইটা তো চাচাজি ছোট চাচাজি যেখান কইরা, ইখান তো আলহামদুলিল্লাহ বা খুশির খবর। আর বইনও তো দেখা যায় মাশাআল্লাহ বড় অইগেছইন। তো দেখউক্কা চিন্তা করি আমার গেছে লাগে বা আমরা একদিন খাইতাম পারমু। আমরা তো আশা আছে নি বা ছোট বইনর বিয়া শাদি খাইতাম। হুন রে ভাই, দেশো তো আইছি বউত চিন্তাধারা লইয়া। কইরায় তুমরা বিয়া দেশো গাইতায়। ইগু তো বালা কথা। ইগু আমিও চাইরাম। ফুড়িয়ে মানের নি, ই তো একটা বিষয়। আমি তো ইতা ই দেশো মাতছি না। এখন তুমরা দেখো কিতা করতে। আমার বড় খিয়াল, দেশো ভাল লাগছে, ফুড়িরেও কইছি, আয় বেটি দেশখান দেখাইয়া, তোর চাচা আছইন, ভাইয়াইন আছইন, ভাইর বউয়াইন আছইন, সকল আছইন, দেখবে নে দেশো গেলে ভালা লাগবো। মোটামুটি আমিও দেখরাম আস্তে আস্তে তাইরও ভালা লাগে। অন্তত ইগু তাইর বিষয়, ইগু মাতাইতাম। ভাইসাব, দেশো বিয়া গাইতায় না, তে কুনানো গাইতায়? বিদেশ বিয়া গাইতায়, কেগু আছে বেটিরে দেখার মতো? দেশো আমরা হকল আছি, চাচা আছইন, আমি আছি, তানর মা নাই, আমি নাই নি? দেশো বিয়াখান গাইলাই আমরা। আম্মারে জিকাও, আম্মার যদি মত থাকে। কিতা বেটি, হুনরায় নি তোমার চাচায় আর চাচিয়ে যেনে মাতরা? জি আব্বা, হুনরাম। আব্বু, বাংলাদেশ ভালা লাগে না, আমি ইখানো বিয়া করতাম না, আমি লন্ডন করমু। বাংলাদেশি ছেলেরা ভালা নায়। অউ কিতা কইলায় বেটি, বাংলাদেশর ফুয়াইন ভালা নায়? হ্যাঁ? অউ দেশো তো তোমারও জন্ম অইলো, তোমার মারও জন্ম অইলো, তোমার বাপরও জন্ম অইলো, আমরাও জন্মিলাম। বাংলাদেশর উপরেদি আর কুনু দেশ অইতো পারে নি? বাপরে বাপ। ও মাই, মানিলাও, আমরা সবে মিল্লা কয়দিন বাঁচমু বেটি? আমরা অনুষ্ঠানটা গাইলাই না কেনে? তে তোমার চাচিও ভালা নায়, চাচাও ভালা নায়, আমরারে তোমার ভালা লাগে না আম্মা? হ্যাঁ? ভালা পাই। ও কিতা কইরা বেটি ইয়া? সোনা মাইনু, বাংলাদেশর ফুয়াইন্তর লাখান ফুয়াইন দুনিয়াত নাই। বুঝছো নি? তোমার চাচিরে দেখো না নি, কত ভালা পাই আমি, কত মায়া করি। দেখবায় নে বেটি, বাংলাদেশো মায়ায় ভরপুর। ও বেটি, তোমার চাচায় আর চাচিয়ে আমারে কইরা যেটা ধরছইন বিয়ার ব্যাপারে, এগু আমারও শখ আছলো দেশো বিয়া গাইতাম, আর তোমারে লইয়া বড় একটা ইচ্ছা আছলো আমার। কিন্তু আমরার দেশো আত্মীয় স্বজন আছইন, দেশর বিয়া সুন্দর, অউ বিষয়টা একটু দেখো না, চিন্তা ভাবনা করিয়া কিতা অয়, যদি ভালা অয় তে গো মাই, অখানতা করিলাই না কেনে। আব্বা, আমি কিতা কইতাম, আমি সবটা তো বুঝি না। যেটা আপনারার ভালা লাগে ইটা করউক্কা। আমি অখন যাইগি। আচ্ছা, এখন। হুন রে ভাই, ফুড়ি লইয়া দেশো আইছি, তোর সামনে অনে মাতাইলাম। তো ফুড়িয়ে কিছু মাতে, কিছু মানে, কিছু না। ফুড়িয়ে মানবো, খালি ফুড়িয়ে মানবো নি? ফুড়ির বাপেও মানবা। ইতা চিন্তা করা লাগতো নায়। আপনে যদি খালি থাকি রাজি, তাহলে তো আর কুনু সমস্যা নাই। না নি আব্বা, ফুড়িয়ে মানবা, ফুড়ির বাপ চাচা দুইজনে কিতা মানবা। কও, বাতিজা? না, জি অয় চাচা, ঠিক আছে। চাচা, দেখউক্কা, ছোট চাচা যেখান কইরা। আমরা সবর আউস বিলাস আছে না নি বা? জি, জি, আপনে দেশো আইছইন বাবা, আমরা চাই এটা আনন্দ করতাম বা। এক কাম কর রে ভাই, বালা দেখ, একটা বালা বংশ, একটা ছেলে পাওয়া যায় নি। ইনশাআল্লাহ। আর বালা অইতো, তোমরা চোখ কান খোলা রাখো, আর কুনতায় পাই না জানো, আমি ফুড়িগু লই আইছি বড় আশা করি। বুঝছো নি? বুঝরায় তো দেশর হকলতারে ভাই, বুঝছো নি? আপনে চিন্তা করইন না, যাবে। ও ভাইসাব, তোমরা দেশো থাকো, তোমরা বালা বুঝো। এমন ফুয়া মিলাইমু, আচ্ছা। ফুয়া দেখলে আপনার মন ভরি যিবো। আচ্ছা রে ভাই, আমার উপরে আপনে নির্ভর থাকুক্কা। আচ্ছা, আচ্ছা রে ভাই, আমার দামান যদি আমরার মনের মতো না অইন, তে আমরা কিতা বিয়া দিলাইমু নি? তো অখান চাচিরে কইরাম বল, চাচি যে আমরা মত দিছইন, তে আপনারা দুইজন মিলিয়া ছোট চাচা লইয়া দেখউক্কা। না, আমার তো দামান আছে, যে সুন্দর ফুয়া আছে আমার তো, ইনশাআল্লাহ, অউ সপ্তাহর ভিতরে আমরা বিয়া গাইমু। তে অখানটা দেউক্কা চাচি, যেখান কইরা। আইজ কত দিনে আইলা ভাইসাব ফুরিরে লইয়া দেশো। কইতে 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 আইন না, আইন না। দেখো যাইন, ফুরির কিতা বয়স কম অইছে নি? বইয়া একলা একলা বেড়বেড়ি কররায়। ধরো, চা আনছি, আগে চা খাও। ভাইসাবরে দিছো নি তে চা? ভাইসাবরে দিয়াইছি, ফুরিরেও দিয়াইছি এখানে। দিয়াইছি। তোমার লগে মাত আছে, এর লাগি আইছি চা লইয়া। বও, চা খাও, আমিও খাইছি না চা, তোমার লগে বার্তাই। কওছাইন কিতা? চা খাইয়া খাইয়া কইও, চা খাইয়া। কিতা কইরাম আর তুমি যে কিতা কররায়। কিতা অইছে? বালা দেখি বুঝাইয়া তো কইবায়। দামান দাইন্তর লাগি কইয়ার আর কি। অখানও বুঝাইয়া কওয়া লাগে নি তুমারে? কেন কইছো মানে একবারে মন্দ নায়। ইবার যুদি ভাইসাবে ফুরি লইয়া যাইন দেশ থাকি, তে আর বাংলাদেশো বিয়া দেওয়ার কুনু সুযোগ পাইতাম নায়। ইবারর চান্স কামো লাগানি লাগবো। মা নাই গতিকে লইয়া আইন আমরার কান্দাত। বুঝরায় না? ফুরির বয়স কিন্তু ওভার যার। লন্ডনি ফুরিন অতদিন থাকইন না। অখন কিতা করতাম কও চাইন, দামানি কই যাইতাম? খবর দেও। তুমি মনো করছো ফতুল্লার গেছে দামান মিলবো? এ তো বউত দিন ধরি ঘটকালি করে, পুরানা ঘটক। আর ই লন্ডনি কইন্যা হুনলে, হে দেখবা দৌড়ি আইবো। তাড়াতাড়ি করি তারে মাগনা ইতা নিতে, টেকা তো তাইনও পাইবা। জানি। ওইও 5-6 লাখ তো লইতাম পারমু। ও কিতা মাতরায় তুমি? কিতা? 5-6 লাখ টেকা লন্ডনি কইন্যায় লইন না নি? 20 লাখ পয়লা দাবি করবায়, যার গেছেও করবায়। এর বাদে 15 তাই আটকিমু আমরা। তুমি কইছো অখান একবারে মন্দ নায়। আমরা যে ভাইসাবরে বিয়া করাইলাম, কত লইছে? পুরা 10 লাখ টেকা। বালা বুঝো। এর 10 লাখ টেকা দিলাম একবারে দলালর আতো, গইন্না করকরা টেকা গুনতা দিছি। আরো 2 লাখ টেকা গেল বিয়া। 12 লাখ। 12 লাখ। জাগা বাবায় বেচছিলা, বাবায় 6 কিয়ার জাগা বেচছিলা, অউ 12 লাখ টেকার লাগি। তে আর অখন কি 6 কিয়ার জাগার দাম কত? ইয়া মালিক, ইতা টেকা তাইন লন্ডন থাকিও দিতা পারছইন না এখন। এরে হুনো, 15 লাখর কম কেউ লগে মাততেও দিও না। কারণ ফুরি কিতা এমনে কিতা ফালতু লন্ডনি নি, অরিজিনাল সিটিজেনশিপ। 15 লাখর কম কেউর লগে কথা মাততো না। ফতুল্লারে আইজকে বাজারো ধরিলিমু। এর তো নম্বর নাই আমার গেছে, যদি নম্বর থাকতো, তে অখন আমি ফোন দিলাম নে। বুঝছো নি? তারে কইলে সুন্দরী কথা, অত দামানর তো সায় সুন্দর অইতে অইবো, নায় তো ফুরির অবস্থা নাই। ওই, ইখান কইছো মন্দ নায়। কারণ জামাই যদি জামাইর লাখান না অয়, তে বেটি আবার চয়েস করতা না। অখন হুনো, চয়েস করবা নে, কিলাখান চয়েস করবা, ইতা সবতা তুমার গেছে। ফুরির মুখে মুখে আদার দিবায়, খাওয়াইবায়, চউখে চউখে রাখবায়, আর ফুরির বাফরেও খিয়াল রাখিও। ইতা আমি আছি। মন বুলাইতে অইবায়, আর না অইলে তো সবতা নষ্ট অইবো। বাজারো যাইরাম, তুমি যাও। হুনো, অতা লইয়া ভাগো। আমি যাইরাম বাজারো। আইজকে বিকালে ফতুল্লারে ধইরা তারপরে যেটা করি করতাম অইবো। কারণ ইবার চান্স পাইলে আর ই চান্স পাইতাম নায়। এর মাঝে যে জাব জঙ্গল লাগি রইছে, এটা তো কিরকম লাগে না নি রাস্তাটা? ও চাচি আম্মা, আব্বায় অত টেকা পয়সা দেইন রে গো, ইতারে পরিষ্কার করিয়া রাখউক্কা, বুঝছইন নি? ইতা যে নোংরা লাগি রইছে, জাব জঙ্গল, বুঝছইন নি? দেখতে সুন্দর লাগের না, বুঝছইন নি? ও আম্মা, তুমি যে কইরায় গো মাই, তুমার চাচায় পরিষ্কার করইন না, ওটা কুনু কথা নি বেটি গিয়া। ইতা যে পরিষ্কার করি রাখইন, অখন মেঘ বাদলির দিন না নি গো, এর লাগি গাছ উইট্টা দেখো বন জঙ্গল অইগেছে, হারাক্কারা গো মাই, অউ কয়দিন আগে পরিষ্কার করছইন ইতা। এমনেও দেখবায় তুমার চাচায় কামলা লাগাইবা, ইতা টেনশন করিও না। ও চাচি আম্মা, পুষ্করিত মাছ ছাড়ছইন নি তে? ওই গো আম্মা, তুমার চাচায় পুষ্কুনিত মাছ ফালাইছইন। কাইলকু গেছলা জাইল্লার গেছে। জাইল্লা আইবো এক দুই দিনর ভিতরে, দেখবায়নে মাছ তুলবা, খাইবায়ও নে। তুমি তাইন বাড়িত আইছো, অখন যদি মাছ তুলইন না, তে তুলতা কুনদিন? দেখো নে, কিতা সুন্দর মাছ। দেশর মাছর লাগি, মানে, জানে চাচ্ছে, বুঝছো নি, খাওয়ার লাগি। আর এই দেশো তো বাস যে মিলে না, ইতা দেশর মাছ। আর দেশর মাছ অনেক মজা খাইতে। লোকাল মাছ ইনো পাইতায় কই বেটি? আচ্ছা, মশা কামড়াইলে, আইও, মশা কামড়াইলে। আর আমার বকরিগুনতা ইস উপাস করে রে। এই রে, আয়, উবা, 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 অশান্তি করিস না। ওয়াও, চাচা, ইটা যে বড়। বড় বেটি, কিতা মাতস, তোর চাচায় কিনছি। ইটা 42,000 টেকা দি কিনছি। ওয়াও, ইটা অনেক সুন্দর। ইটা যে বড়। চাচা, আমি ইটা দেই। আর দিও না বেটি, জ্বলি যিবা, এমনিতেও রইদে, ও তো কোনানি রইদ, রইদে জ্বলি যিবা। যাও, যাও, ঘরো যাও। ঘরো যাও, ঘরো যাও। ভালা লাগে লাগতো না, তোমার চাচিরে পাঠাইও। যাও। আচ্ছা। তারে পানি খাবাইতাম অইবো। কিতা রে, লন্ডনি টেকা পাইয়া দেখি যত বকরি পালে। আমার নাম ফতুল্লা, কাম করি আলাউল্লা। তোরা তাইলে এই কিতার লাগি খবর দিলা? আচ্ছা। ইগুরে পানি খাবাইতা কইছলায় না কিতা? ইটারে ধোয়াইয়া দিতাম অইবো, দেখো নানি ময়লা সয়লা লাগি গেছে। কই তুমি? বাবা, রাজরানী সাইজ্জা বইতে আছো একবারে। তো কিতা করতাম আমি? কিতা ইগুরে পানি খাবানিত লাগতাম না কিতা, তোমার লাখান? আস্তা দিন তো আছো ফাটা ইগুন লইয়া দৌড়ো। তে আর কিতা করতাম? তে আর কুনু কাম কাজ আছে নি? মা, এরে লড়ো না দেখি কুনতায় বতরি। ফতুল্লারে কুনতা কইছলায় নি? মাততো না, ফতুল্লারে ফোন দিছি, আইবো। অইছে তে, অতা কামো কিতা দেরি করইন নি? ফতুল্লারে তাড়াতাড়ি করি কও, তারা আইছেও 2 সপ্তার লাগি। আইবো ফতুল্লা, সকালে আমি ফোন দিছি, আমার ফোন পাইয়া এমনিতেও দৌড়ি আইবো, খালি আমার লাভ নায়, তারও লাভ আছে। কিতা তুমি কিতা মাতো? দেখো, এ কিমান রাস্তাত আছে। এরে, ও ফতুল্লা আইছে। ও। কিতা করা ভালা আছে, অত মোটা ফাটা ইটা কিতা রে? ফাটা পালছি রে ভাই। ও, ফাটা, আমি তো বকরি টকরি পালি দেখরে তো। বুঝছস নি? তোর খবর কিতা? আর কই যায়নি, খবরর লাগি তো আইছি। ও ভাই ফতুল্লা, তোমার ভাই কুনতা কুনতা মাতছইন না নি তোমার লগে? দামান দুমানর ব্যাপারে কিতা করলায়? ভাবি আর কইও না, এক ফুয়া মিলাইছি, একবারে কাফে কাফ মিলবো। খালি ফুয়া মিলাইলে অইবো নি? ইতা মাতছত নি? ই কিতা গো, আমি না মাতরা ফিলার নি? অইছে, তোমার ফাটা উটা খাবানি বাদ দেও। ইতা মাত গাছর তলে বইয়া মাতইন না, ঘরো আও। আরে ভাই ফতুল্লা, আইও, ঘরো আইও। আইও। আইও, আয় রে ভাই, ঘরো গিয়া মাতমু। তোর লগে বিস্তারিত বুঝবো তো, খাইছো বলতে একবারে সব খাইয়া। হুন রে ভাই ফতুল্লা, কেমনে কিতা করছো, তার কুনানো কিতা দেখছো, বালা দিকে বুঝাইয়া কও। কইলাম না, সামগাঁও ফিরোজ আলী ভাইর ফুয়া। হুনো বাত আলী ভাই, টেকা 15 লাখ দিমু তোমারে লইয়া। আমারে কিতা দিবা, অখানটা পরিষ্কার করিলাও। 15 লাখ টেকা মাত্রউ লইবে। তোরে ভাই, 2 লাখ টেকা দিলাইমু নে, আর কুনতা মাতিস না। কিতা বলে কিতা মাতো, টেকা দিমু 15 লাখ লইয়া, আর আমারে তুমি 2 লাখ দিবায়। 2 লাখ আমার অইতো নায়। তে তোরে কত দিলাইতাম? টেকা আমারে 5 লাখ দেওয়া লাগবো। না, 5 লাখ ইতা অইতো নায়। কারণ অইলো ফুরি আমার, আমার ভাতিজি, লিগেল করবো নিয়া ফুয়া। আর তুমারে দিলাইতাম, আমি লইমু 15 লাখ আর দিলাইতাম তুমারে 5 লাখ টেকা। ও ভাই হুনো, আরো 50,000 টেকা তুমারে দিমু নে, তুমি দামান মিলাও। আর যুদি মিলাইতায় পারো না, তে সমস্যা নাই। লন্ডনি ফুরির লাগি দামান্দর অভাব অইতো নায়। আমি কত আটনি কাটনি কাইট্টা দামান মিলাইছি, আর তুমি কইরায় আমারে মাত্র 2.5 লাখ দিবায়। তে তুমারে কত দিলাইতাম তে? 15 লাখর মাঝে তুমারে আমি 5 লাখ দিলাইলে আমার আর রয় কত? 10 লাখ আরামত থাকে, তুমি 10 লাখ না ভাই, অইতো নায়। অখন হুনো, লাস্ট তুমারে একবারে আমি 3 লাখ টেকা দিতাম পারমু। আর যুদি কও বুলে 3 টেকা, তে ভাই অইতো নায়, তুমার লগে আমি অইন্য ঘটক দেখমু। অইন্য করি আমি 1 লাখ টেকা দিলে দামান নিতে আগনর লাখান দামান নিতে মিলিয়া দিবো। কিতা কও তুমি? হুনো বাত আলী ভাই, টেকা 3 লাখ যেদিন বিয়া অইবো, অউদিনউ দিলাইবায়। টেকা লইয়া বেড়াছেড়া করবায়, তে কিন্তু বড় অসুবিধা অইবো। হুন ফতুল্লা, টেকার লাগি তুই চিন্তা করিস না, আমি তোর লগে কুনুদিন বেইমানি করছি না, করতামও নায়। বিয়ার দিন হবায় থাকি পেইড অইবো, হবায় থাকি তোরে আমি 3 লাখ টেকা দিলাইমু। ও কিতা মাতরায়? তারে কিতা টেকা 3 লাখ দিলাইতায়? ও হুনো, অতদিনে বিয়া একটা লাগাইছি, টেকা 3 লাখ দিতায়, মানে ইলা বিয়া লাগাইলে আমরা 7-8 লাখ টেকাও লই। অঙ্কুরে মাতিস না, তোর ভাবির কথা ইতা হুনিয়া লাভ নাই। তুমি যাও, একটা চা বানাও, যাও। যাও, আচ্ছা, আমরা আর একটু জো করি। ও, আলোচনা আছে তার আমার। বুঝছেন? মাতো। কত কষ্ট করি একটা বিয়া মিলাইছি, আর আমি বাইক করে 3 লাখ আমার মিলাইছি, ঠিকই না, তোমার কথা আমি বুঝি না। এটিন কিপটা থাকে রে, বুঝোস না তুই কি? ও ভাই, হুন। ফুয়াও সুন্দর অইতে অইবো, টেকাও 15 লাখ দিতে অইবো। ফুয়ারে যে লিগেল করবো, একবারে ডাইরেক্ট তাই মন থাকি গেলাগি। বুঝছেন নি? মাগনা দিতা নি, আর তোরে তুই কষ্ট করবে, টেকা 3 লাখ তোরে দিতাম, আমার পকেট থাকি দিতাম নি? আমি তো হবায় থাকি লইয়া তোরে দিতাম। চিন্তা করিস না, বো, চা একটা খা, খাইয়া ঠান্ডা মাথায় সুন্দর করি, একখানো যদি অয় না, 10 খানো দেখ, 20 খানো দেখ, 50 খানো দেখ, পকেটো টেকা খরচ কর, তোর গেছে থাকে না, দরকার পড়ে আমি 200-400, 500, 1000, 2000 ইতা সাহায্য করমু নে। তবে 15 লাখর কম কিন্তু ফুরি আমি দিতাম নায়। আমার কথা কান অইলো অখান, টেকা তো তারার পকেট দিতাম, আর তোমার পকেট অত দিতাম। কত কইলাম রে ভাই, এ বেটির কথায় তুই আর ই মন কালা করে রে। ফতুল্লা চাচা নি বা? ও। ইয়া, তুমারে বাক্কা দিন ধরি রে বা মনে মনে তুকাইরাম। কিতা রে বাবা, কও চাই কিতার লাগি তুকাইরায়? চাচা, তুকাইরাম রে বা তুমারে অখানর লাগি। আমার ভাইর লাগি এগু কইন্যা দেখো না নে। তুমার তো বিভিন্ন জাগা, তুমার বিভিন্ন লাইন আছে। দেখো না নে, এগু কইন্যা নি বালা পাও আমার ভাইর লাগি। কইন্যায় তো রে বাবা আস্তা দেশ ভরা। ইয়াতরা কিন্তু আমার আতো এক কইন্যা পড়ছে। সিটিজিন কইন্যা। দেখ রে বাবা, অগুতা নি তোর ভাইর লাগি নিতে পারস। ইগুতা আইন নিলে বেটা তুমরার লাইফ গড়ি লিবায়। ও চাচা, অউ সিটিজেন কইন্যাগু দেখো না নে, আমার ভাইর লাগি নিলাম আইলতে পারো। অইলে রে বাবা, কথা নু এখান আছে। কইন্যার চাচারে টেকা 15 লাখ দেওয়া লাগে, পারবায় নি দিতায়? না রে বাবা, অততা দিতাম পারতাম নায় বাবা। তে আর সিটিজেন বিয়া করবায় কিলা কও চাই? তে চাচা, অইন্য বায় দেখো না নে রে বা, এগুতা বালা নি পাও, ইখান বাদ দিলাম। আচ্ছা রে বাবা, তে যাও। আচ্ছা, আচ্ছা। আমি দেখমু নে। ওই বা, আমি নে বাড়তি বারে গেলাম বাজারে দি। মাতমু নে পরে, রাখি দেও। ওকে। সালামু আলাইকুম, ফিরোজ ভাই, কিতা কররা, বালা আছইন? ও ভাই, বালা, কিতা কররা? অবস্থা বালা আছে? জি। শরীলর অবস্থা কিতা? জি, বালা। ও ভাই, কইছলা জানি ফুয়ার লাগি সিটিজেন কইন্যা, কইন্যা পাইছি ভাই, খুব সুন্দর এক কইন্যা। কুনানো পাইছত রে ভাই, কার কিতা? হুনো ভাইসাব, অউ যে নে লন্ডনি শিশু মিয়া, ই এলাকার মাঝে সকলে চিনইন, তানর ফুড়ি, আর অউ যে খরাত আলী ভাই, তানর ভাতিজি। ওহো, তানরে তো আমি চিনি। ঠিক আছে, তুমি আগুয়াও, কুনু সমস্যা নাই, তুমি আগুয়াও, তানরে আমি চিনি আমি। আগুয়াইলে নি, ইনো কথা এখান আছে। কও, কও কিতা, কইলা বাতি। ইনো টেকা 15 লাখ দেওয়া লাগে। সমস্যা নাই বেটা, 15 লাখ না 20 লাখ আমি দিমু, দরকারে জাগা 5 কিয়ার বেচমু, ফুয়া বিয়া করাইমু লন্ডনি ফুড়ি, লন্ডন দিতাম করি। তুই এক খল্লামিস না এক কাইট, আগুয়াইতে থাক, যত টেকা দেয় আমি দিমু। তুই আমার চিনস নি? তে লিগেল ফুড়ি তুমার ঘরে দৌড়ো নিবো কি লন্ডন? বালা, কও তুমি। বালা তো বেটা, কুনুবায় খল্লামিস না। টেকা 20 লাখ যাউক, আমি দরকারে জাগা 5 কিয়ার বেচি নিমু। খল্লামিস না, আগুয়াইতে থাক। তে কথা ঠিকঠাক? অবশ্য ঠিক। ও ভাইসাব, আল্লায় আপনারে তৌফিক দিছইন, হিবাদি তো 15 লাখ না 20 লাখ দিবা, আমি গরিবরে কিতা দিবা কউক্কা চাই? তোরেও দেওয়া লাগবো নি, ক, তোরে কিতা দিতাম? হুনো ভাইসাব, আমারে টেকা 5 লাখ দেওয়া লাগবো। এ বেটা, 5 লাখ তো বেশি অই যাবে। 1 লাখ টেকা দিমু নি, আর তুই আগুয়া। না, অইতো নায়, লন্ডনি বিয়া টেকা 5 লাখ দিতায়, তুমি ইবা 15-20 লাখ দিতায়, আর আমারে 5 লাখ কেনে দিতায় না? তুই তো হবায় তো লইবে, কিছু পাইবে। তুই গুসা করে কেনে দেখ। তে আর বাদ দেও, আমার গেছে ইতা কত দামান আছে রে, আচ্ছা, উবা, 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 আচ্ছা, আমি 2 লাখও দিমু নে। আর তুই আগুয়া, আগুয়া, জিনিসটা দেখ একটু ট্রাই কইরা, বুঝছত নি? তোর উচিল্লা যদি আমি মরমু নে বে একদিন বে, খালি টেকা তো আইজ আছে, কাইল নাই। তুই তো 2 লাখ মরি যা, যা, পাইছত, যা। 2 লাখ নাও, তুমি আমারে টেকা 3 লাখ দিও, আর আমি আগুয়াইমু নে। আরে যা, পাইমু নে, যা, তুই ওগু চালাইয়া যা, যেনতেই যেন যা, পাইমু নে, যা। বিশ্বাস রাখিস, বিশ্বাস রাখিস বে। লন্ডনি কইন্যা বুঝো না নি, টেকা 3 লাখ দিবায় তো ঠিক কইছো। আল্লাহ, তোর তো ইমানও দুর্বল বে। এই, আমি যে কথা কইমু বুঝছত নি, আমার কথা লড়ছড় অইতো নায়, 2 লাখ পাইছত। তে মানষে নু বেইমানি করিলা আর ও, কইয়া বাদে তারা তারা মিল অই যায়, বাদে আমরা ও, হেরার লগে তুই যা, হকলরে মিলাইস নাই, নাই না। দুনিয়ায় টিক্কা আছে দুই একজনর দায়। আচ্ছা। ইমানদার দুই একজন মানষ আছে, তুই যা, আমি 2 লাখ তোরে দিমু, খল্লামিস না, আগুয়াইতে থাক। এই, আইও বাজারো, বাজারো কিনি। আচ্ছা, এ ফতুল্লা, খরাত আলীয়ে কিছু কমও মানতো নায় নি রে? খরাত আলী ভাই যে মানুষ, চাইরানি এরা শিখিও কম মানতো নায়, তুমি কইরা কিছু কম মানতো। বুঝছি, ও বাদে তুরা পাইলে আমার গাটা একটু পাতলা অইলো লাগে। দেখ, আমি 15 লাখ টেকা, 20 লাখ টেকা ইবায় যদি খরচ করি, আমার আরো 10 লাখ টেকা লাগবো বিয়াত খরচ। এখন তোরে আরো 2 লাখ, বুঝা কত বড়। দেখোস না নে হবায়, তুরা কমাইতে নি পারোস। ই যে মানুষ বা চাইরে নি শিখে এটা কম মানতো নায় বেটায়। আচ্ছা, যা, পাইছস, আয়, বাজার আয়, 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 আয়। হুনউক্কা ভাইসাব, দুইজনে আমরা আনলাম আমি গরিবর বাড়ি, অউ বইয়া নিরিবিলি দুইটা কথা মাতবার লাগি। ওই বন্ধু ভাই, খুব ভালা একটা কাম করছো। তো দেখ, লন্ডনি মন্ডনি এরা বাড়িত যেনে আইছইন, চকুত ঘুম নাই, বুঝছো নি? অউ মানুষ আইরা, হউ মানুষ আইরা, অউ খাবাইরা, অউ ফিন্দাইরা, ইতা উপায় নাই রে ভাই, কইয়া লাভ নাই। অখন বিয়াই হুনউক্কা, বিয়াই অইবার আগেউ বিয়াই ডাকিলাম। ভাতিজি লন্ডন থাকি আইছে, লিগেল কাগজপত্র, ইতা কুনু সন্দেহ নাই। আমার ভাই লন্ডন, ই অত্র এলাকার সবে জানে। অখন ফুরি বিয়া দিতাম, আর এ বেটায় আপনার ফুয়ার লাগি যে মাতটা আনছে, আপনার ফুয়া আমার পছন্দ অইছে, বুঝছইন নি? অখন ভাই, অউ দিনে মাঝে যেটা লেনদেনর মাত কথা, ওটা একবারে পায় পরিষ্কার অওয়াটা আমি ভালা মনে করি। কারণ ফুরির বাপরে আমি যেখান কইমু, আমার কথার বাইরে এক পাও বালাইতে পারতো নায়। ফুরিরে আমি যেখান কইমু, আমার কথার বাইরে এক পাও বালাইতে পারতো নায়। ঠিক আছে। ইখান তো তুমি বুঝরায়। তাইলে আমি বুঝরাম, আমার লাগি তো। বিয়াইরে আমি এক কথা কই। কও ভাই। কারণ যেহেতু পিছনে আপনে বল দিলাইছইন আমারে বিয়াই শব্দটা। অয়। মনটা ভরি গেছে। খুশি। আলহামদুলিল্লাহ। বিয়াই যাতে কয় যে ও ভাষায় মাতাই দেয় আপনার লগে। বিয়াই হুনো, বড় আশা করি আমিও চাইরাম যে ফুয়াগুলা বিয়া করাইতাম। বাক্কা কষ্ট করছে বিচারায়ও, আমারে আনছেও পর্যন্ত। বিচারায় তো কইছে 15 লাখ টেকা। থুড়া একটু মায়া করইন না, মানে বিয়াই দিয়ে তো ডাক দিছো। হুনউক্কা বিয়াই, আপনে ইখানো আগুয়াইন না। ইনো ব্যাপারটা অইছে, ফুয়া ইতা যেতা টেকা, ইতা সাময়িক টেকা বিয়াই। ইতা 1 বছরে ফুয়ায় 3 গুণ টেকা রুজি করবো। হুনউক্কা বিয়াই, আমার ভাইরে যে সময় বিয়া করাইছি, ই সময় বাবায় 6 কিয়ার জাগা 12 লাখ টেকা দি বেচছইন, ই জাগাত এখন সোনা ফলের। কিন্তু আমার ভাই তো লন্ডনি অইগেছে। তে আপনে ইতা সামান্য টেকা তার কাটাকুটি করতা কেনে? বিয়াই হুনো, মাত কথা আমরার শেষ। টেকা 15 লাখ তুমারে দিমু, বিয়াই মনে কইরা। বাকি বাজুরে ভাই তুমি জানো, আর তুমার আল্লায় জানো। বুঝরায় তো, কতখান পরিশ্রম কইরা জাগা, রক্ত বেচিয়া দিলাম ভাই বিয়াই। আমার সম্মান হান্তা থাকে জানো। আর আমরা কইন্যা দেখা আইমু, ইনশাআল্লাহ আপনে আমার ফুয়া দেখবা। আর মাতে কথা যে আমরার অই যায়, আলহামদুলিল্লাহ, বিয়াটা অই যাক, 15 লাখ পাইছো। হুনো বিয়াই এখান কথা। কও রে ভাই, দিলে দেন না। অখন কথা অইলো, আপনার আমার মাঝে যে একটা লেনদেনর কথা আলাপ আলোচনা করছি, ইটা আপনে জানইন, আমি জানি, আর জানে ফতুল্লাহ, একমাত্র আল্লায় জানে, আর তৃতীয় কেউর জন্য ইটার কুনু গন্ধ বাতাস জানতো পারে না। ওই রে ভাই, আমি লেনদেন করমু, আর না হয়তো করতাম নায়। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, ইটা আমরার মাঝে থাকি যায় জানো, ইটা আমিও লিক করতাম নায়, কেউরে কইতামও নায়, হুনাইতামও নায়, আপনেও কইন না জানো। তে অউ অনর মাঝে থাকি যাও, আর আমরা মনে করিলাম, অউ সপ্তার ভিতরে দিন তারিখ রেডি করিয়া দেখা দেখির পরেউ আমরা বিয়া গাই দিমু। আলহামদুলিল্লাহ, আমার মত আছে, আপনে আগুয়াউক্কা, টেকাও আমি অউ হাপ্তার ভিতরে রেডি করি দিমু। আলহামদুলিল্লাহ, খুশি অইলাম। বিয়ার আগর দিন আপনে টেকাটা গছাই দিবা। ইনশাআল্লাহ। দেখইন যান মিস করইন না। কিতা কও বা ফতুল্লাহ? জি, জি, আমি খুশি। ফতুল্লাহ, তুমারে ইয়া কষ্ট দিলাম, আর বেশি লেট করতাম না, ইবায়দি লন্ডনি বাড়ি। আর অউ ফুরিও ওবায়দি যাইতো, ওবায়দি যাইতো, অউ মার্কেটিং করতো, আইছে তো বউত দিনে। আর ফেরতা বাইচ্চা, এরপরে ফুরির বাপও বাক্কা একটা জো। অখন অউ আমরা যে মাত কথা মাতলাম, আমরার অনো যেন সীমাবদ্ধ থাকে, আমরা এগুলা যেন লিক না অয়। বিয়াই, আর একটা কথা। কও ভাই। আমি তো বুঝরায়, কত কষ্ট করি পয়সা গুনতাম। একমাত্র আপনে চিন্তা কইরো না, ফুয়া লন্ডন যাইবো, কিতা তো আমি যেখান কইমু, ভাইয়ে মানতা না। আমার আর হিতান্ত কিতা তো কিতা মাতো। যদি কিছু চিন্তাও কইরো না ভাই, আও। ভাই, আও। আইও। যা, যা। এরে, যাও না, একটু নাস্তা বানাও না, মানে, পেটো বড় খিদা লাগছে। কিতা কইলায়? একটু নাস্তা বানাই আনো। আমারে তুমি কইছো নাস্তা বানাই এনে খাবাইতাম। আমি জীবনে ইতা করছি নি, নাস্তা বানাই খাবাইতাম? কুনুদিন করছো না, করতে অইবো। ইম্পসিবল, আমি তুমারে রান্না বান্না করিয়া কিচ্ছু খাওয়াইতাম পারতাম না। কিতা কইলায়? তুমি পারতায় নায়? এরে হুনো, ক্যাশ 15 লাখ টেকা দি তুমারে কিনিয়া আনছি, কিনিয়া। হোয়াট? জি। মানে কিতা? জি, কিনিয়া আনছি। ক্যাশ 15 লাখ টেকা আমার বাপর খালি টেকা দিয়া আনছি। সর্বমোট 25 লক্ষ টেকা গেছে, খরচ করি আনছি। যাও, নাস্তা বানাও, যাও, তাড়াতাড়ি যাও। তুমি আমারে কিনিয়া আনছো? তুমি? জি, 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 জি। 15 লক্ষ টেকা দি তুমারে কিনিয়া আনছি আমি। বাংলাদেশো দেখি মানুষও কিনা যায় টেকা দি। অবশ্যই, তুমার চাচারে 15 লক্ষ টেকা দিয়া তুমারে কিনিয়া আনছি। আমি কিতা এমনে এমনে কইরাম নি তুমারে? তুমি আমারে এত বড় কথা কইলায়, আমি কাইল কিন্তু আব্বারে জিগাইমু গিয়া। জিগাইও, জিগাইও। অবশ্যই টেকা দিছি, কচকচা নোট দিছি 15 লক্ষ টেকা। জিগাইও, যাও খালি। আমি আর দেশো থাকতাম না, আমি লন্ডন যাইমুগি। হ্যালো, আসসালামু আলাইকুম। ও ভাইসাব নি, কিতা খবর, ভালা আছইন নি? ও জি, জি, আমি দেশো আইছি। জি, জি। ও ভাই, ওই, আইছি তো এক সপ্তাহ অই গেছে। আইয়া তো আরো বেড়াফেরা করি গেলাম। ভালা লাগে, দেশো ভালা লাগে, ভাই আছইন, ভাই বউ আছইন, সকল আছইন। অয়, অয়, অয়। আমার ফুড়ি বিয়া দিলাইছি, তা কইছি না, অই গেছে, ভাইয়ে যাতা মারি ধরছইন, পাত্র ভালা পাইছি, আল্লাহর হুকুম অইলে বিয়া দিলাইছি। জি, জি, জি। খুশির খবর। আইমু, আইমু, এক সপ্তাহর ভিতরে আইমু দেখি। ও ভাইর লগে মাতছি না, আবারও চিন্তা করাম, ফুড়ির তো কাম না নিতাম। বুঝছো নি? আব্বা, ফোনটা রাখুন চাইন আপনে। কথা আছে আপনার লগে। আচ্ছা, আচ্ছা, রাখি দিই, একটু বিজি আছি। ওকে, ওকে, ফাইন। কিতা অইছে? আব্বু, তাইন আমারে কথায় কথায় নানি খালি কুটরা দেইন, আমারে 15 লাখ টেকা দি কিনিয়া আনছইন। চাচা, ই কামটা কেমনে করলা? চাচা, আমারে 15 লাখ টেকা দি কেমনে বেচলা? আমি আর থাকতাম না, আমি যাইমুগি। কিয়র টেকা বেটি? ইতা কিতা কস আমারে? ইতা তো আমি কুন্তা বুঝরাম না। কিতার টেকা? চাচায় বুলে 15 লাখ টেকা লইয়া আমারে বেচছইন। ইতা কিতা করলা চাচায়? আমরা টেকা কিতা কম দিছি নি? চাচায় ই কামটা কেমনে করলা? ই কিতা কস বেটি? 15 লাখ টেকা লইলিছে। ইতা কিতা আমারে হুনাইলে? বা আমি করাত আলী, এ করাত আলী, তুমি যাও, আমি ডাকরাম করাত আলীরে, যাও। করাত আলী, ও করাত আলী। জি ভাইসাব, কিতা লাগি ডাকরা দেখি? হে কই? তাইন তো দুতলাত। হে ইতা কিতা লাগাইছে? কুন কলঙ্কিনী বানাইছে আমারে? আমার ফুড়ির বিয়া দিয়া 15 লাখ টেকা লইছে। ইতা কিতা করছে? হ্যাঁ? ইতা কিতা করছে? হ্যাঁ? ই কুন বড় তাবাই করছে আমারে? আমার ইজ্জত নাই? আমি তো জানি না ভাইসাব। ডাক দেও তারে, ডাক দেও তারে। জি, আচ্ছা। তার কত বড় সাহস অইছে? আমি কিতা টেকা পয়সা দেশো দেই না নি? আমি সকলতা কইলে তারা টেলিফোন করে, আমার টেকা পাঠাও, অখানর লাগি, অখানর লাগি, অখানতা আমি টেকা দেই। হে কত বড় সাহস করছে, আমার ফুড়ি বিয়া দিয়া হে টেকা লইছে। ইজ্জতর উপরে উঠি গেছে। আজকে ফুড়িয়ে আমারে তা কইতো আছিল নি, কিতা করি দেশো আইছি, আমি জানি। এর লাগি তো মানুষ দেশো আয় না। কত চিন্তা করা লাগে দেশো আইলে। আইজ কত পয়সা খরচ করছি আমি? 18,000 পাউন্ড নাই, আমি বুঝাই আমার ফুড়িরে লইয়া আইছি। যেতা মনে অয় তা কররা, সরকারর উপরে ভাত খাইরা। এ করাত আলী, করাত আলী, অত সময় ডাকি হুনস না নি? কিতা ভাইসাব, কিতা অইছে? কিতা অইছে জানো না নি? না, আমি তো জানি না, কিতা অইছে? ফুড়ি আইছে, আইয়া কয় যে তুমি টেকা 15 লাখ টেকা লইয়া তাইরে বিয়া দিলাইছো। ইতা কিতা? ইতা কিতা? কিওর টেকা, কিওর কিতা? ইতা কিগুর ঘরো কিতা অইছে? টেকা লইছে আর পয়সা লইছে না। ফুড়িয়ে কিতা মিছা মাতছে? আমার ফুড়িয়ে কিতা মিছা মাতছে? ইতা ভাই তো কইতে কি ইতা? ইতা কুনু কথাবার্তা আমার লগে নাই। ফুড়িরে কত সুন্দর ফুয়া দিলাম মিলাইয়া। দিছলে তো বালা কথা, আমি তোরে কইছি বালা দেখতে, বালা বংশর ফুয়া দেখতে। আমি তো কইছি না টেকা লইয়া আমার ফুড়ি বিয়া দিলাইতাম। আমি বাদ দিলাম, সবে তো দেখিয়া হুনিয়া বিয়া শাদি দিলা। তে ইখানো টেকা পয়সার কথা কিতা আইছে? তে আমার ফুড়িয়ে কয় কিতা, ইলা মিছা মাতছে নি? আমি জানি আমার ফুড়িরে কিলা লইয়া আইছি বুঝাইয়া। বিয়াই তো আছইন, বিয়াইরে ডাক দিয়া আনো, আইনা দেখো, বিয়াই কিতা কয়। বেইজ্জতি করতে করতে যখন বিয়াইরেও ডাকা লাগবো, কথা জিকানি লাগবো। তে আর ইতা মাত মাতরা কিতা লাগি, ইতা কানো মাত লাগতো না। ডাকো, বিয়াইরে ডাকো। আমি জিকাইলেই পরিষ্কার। আমার জবাব দেওয়া লাগবো ফুড়ির গেছে। ইতা বিদেশি ফুড়িন, এক কথার ফুড়িন। তারা যেখান বুঝে, এখান বুঝে। ভাইসাব, আমি এখান কথা কই, আমি তো আপনার ছোট বইন হিসাবে আপনারে কই, রাগ করইন না যে। কারণ আপনার ভাইয়ে লইছইন ভাই টেকা। আমি একদিন খবর পাইছি ইখান যে তাইন রায়বারর লগে টেকা সম্বন্ধে মাতরা। এখন কই না কেনে তুমি টেকা লইছো ভাইসাব, এখান কইলাও। বুঝছি, ভাইসাবরে যে সময় আমরা বিয়া করাইছি, বাবায়ও 6 কিয়ার জাগা 12 লাখ টেকা দি বেচছইন, বেচিয়া 10 লাখ টেকা দিলাম না নি আপনারে যে সময় বিয়া করাইলাম। 2 লাখ টেকা দি আমরা বিয়া গাইলাম। ই জাগা এখনো পর্যন্ত জুড়াইতাম পারছি না। অউ রাস্তার কান্দাত যে জাগা এখান, ইখান অউ হিদিন বেচছে প্রায় 22 লাখ টেকা দি। তো আমি লইয়া এমন কি মহাভারত যুদ্ধ করি দিছি? তুই তো তোর কাম করিলিছস, টেকা 15 লাখ লইলিছস, লইয়া ফুড়িরে বিয়া দিলাইছস। আমি আমার ফুড়িরে লইয়া কাইল লন্ডন যাইমুগি, দেখমু তোর 15 লাখে কতদিন যায়। হুন রে ভাই, অখন যেখান অইবার তো আর অইছেউ, তুমরারে আমি তো দিতে কম দিছি না, বাড়ি, গাড়ি সকলতা দিছি, তুমরার চাহিদা আমি সকলতা সকল সময় পূরণ করছি, তুমরা টেলিফোন করছো পয়সার দরকার, আমি পয়সা দিছি। এখন তুমরার টেকা 15 লাখর দরকার পড়ি গেছে, আমার ফুড়ি বিয়া দিয়া তুমরা টেকা 15 লাখ লই নিছো। বালা কথা, লইছো, তুমরা 15 লাখ টেকা দি চলো। আমি রে ভাই, রাইত অইলে আমি আমার পথ দেখমু, আমি ইতাত নাই। আরে পুত, যাইগি। আপনারারেও কইরাম, ফুড়ি ভাতিজি বিয়া দিয়া টেকা পয়সার লেনদেন করইন না, কারণ সারা জীবনর খুঁটা থাকি যায়।